有各位聽眾歡迎來到啲嚟邊咧學見你特別節目，這個禮拜我會講電器店，過來講啊電器嘅物件。這個禮拜我會講話題咧，就是蘋果 Apple Computer 出嘅第一新嘅 operating system。啊，這我聽到人聲，就是 echo，就是我看下。是我的我哈哈哈哈！ Q 出來，我 Q 你。有，這禮拜我啲薄拖豆。我們講嘅話題就是你先嘅 Apple 嘅 operating system 但係 eight 叫做山貓，唔係山西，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 山西啦。你 Gunung Singa，Singa Gunung。咁啊，等下佢咪講 Google Fiber，人 Google Fiber 落個嚟喂喂 City Kansas City。是咯，按呢小呢來 Kansas City。誒誒誒，靠嚟講嚟講。來馬登來先講馬登，就住人這邊 install 馬登來啊。哇！啊，我 install 了無毛白，無毛白加毛盤。毛盤。毛盤你頭頭一支就 install 啦。第二支。我就等幾日咧個 install 本嘅話，因為我第二支 install 掉。我個較白嘅來。頭一支頭一支時 release 時，馬來西亞就暗暝啊嘛，十十幾啊。我第二支去 office 啊，internet 較慢，佢去入邊個就。你 download 就久啊？你你這馬登來？四個點鐘有啊。我正實是我 download 實是差唔多正。我看特別我到底我 MacBook download 較快過我啊別個 computer。為什麼？你伊 SSD 屬於 write speed 較快，所以 download 較快。哦。我 download 實是差唔多2點鐘咁樣。有人講有人講，你會使 download 得好，before 你 install 你咁樣 copy 伊個 file 起來。會使對。你等陣啊，啊你慢慢 download 就走。嗯，對對。入啊，這個無無辦？我是第一暗暝啊，我用三點幾鐘啊。三點幾鐘袂歹咩啊？你用你這個 internet 啊？你哪用掉呀？啊，我用我我去別，因為 because of 這個這個山西，我嘛去換，我去換 U Mobile 的啊二十個 G 啊二十個 megabyte 的 package 咯。哦，你去換伊 package 你共共 download。啊，我去我共 download。這是你 bandwidth 啊，無我 Maxis 啊，伊 fluctuate 得袂好勢。嚇？你 bandwidth 掉？Unlimited 咧咩？U Mobile？無，我加二十個。二十 G。係咪你？啊，你用二十 G 你 up 你 up 都用過二十，如果細漢就 download 物件是講較慢爾咯。 Throttle speed 啊？伊 speed 啊，伊 speed OK 啦，54 Mbps。嚇，54啊？你濟啊？啊，按怎？啊。佢啥物？啥物？佢啥物 file 啥？4G 啊？無啦，3G。哦，3G 呢？啊嗱。咦，download 得快咩？我用 Yes 版本二十 G 啊。二十 G？二十 M 啊？4G 啊。二十啊 Mbps 啦。啊，二十 M 咁。 Unlimited 嘅哦。無啦。無，伊是講呢，特別你真正 download speed 就這裡 speed test 乜是50咩？啊，我唔知咯，這個。特別三點幾鐘怪咩都嗱，個有有有二十二十幾都嗱，照我看。嗯。特別落用我用我 WiFi 嘅啊，4G、3G 啊，無 stable 嘅，有當時真有啲斷。無啊，無斷。啊，是咯是咯。especially 我 Maxis 是規日斷嘅。無無白。呢度成日辦啊，成你你 try 下放 VPN 話，啊 Maxis 袂接到，你用落濟啊。哦，U Mobile 本袂接，你用落濟。住住價這是。 Lesson。哦，lesson 好，你 lesson 做。啊，是啊，袂接到嘅，你你 download 落濟，咩袂接到，你用落濟。啊，誒，啊是講我下入去我的 USB 嘅 dongle 了，你接去我 computer 了，我漢入去內面看我用咗這，了伊 speed 就咩咪一大多，特別我用伊 USB dongle 接去 WiFi，所以規間就用㗎嘛。無啦，我講是你用 VPN 啦，啊，我我 MC 我都未對啦。啊，人未接到嘛，你用落這。嗯嗯。然後 OK，比較未比較阿 John 的啦，Google Fiber 來啊，我係真正大條，我係真正大條，我係。誒，Maxis Maxis 有 fiber 的嘛？誒，John 啊，Google Fiber 是敢若美國有爾當今。美啊，咪呢個，敢若 Kansas City 頭一個世界頭一個 city 趁啊。哦。無，一有我愛愛係咪數咧？係咪數咧？係咪數咧？City 頭一個趁？你我有當正咩？Big city 成個 New York 啊，咪成 start 嚟咩？你話好名啊，做咩？我個兩節後後後節來，讓我啊有人來共我鬥這個新的fiber optic cable 啦。攞啥物公司？我用30 meg Virgin Media。30啊？嗯，三十 meg。了我若是講我個 update 去到60本會，我這邊會去到100。去到100你講？有 fiber 咩？Maxis？幾鐳啊？去到100是有幾鐳？啊，140，40磅。了幾鐳啊？40磅了，60咧就，剛剛是四30、34、32按呢款，了三十是敢若20幾爾。 20幾磅是就這 US dollars 啊？我阿個應該是 50 按呢款。哦，咪這半幾？嗯。我簽十八個月咯。哦，會 contract 啊？特別特別會 contract 嘅，政府 contract 嘛會。特別 installation 啲啊。contract 嘅。真啊！誒，Google Fiber 來到時你會去夾 video 知哦。係咪 video？ Google Fiber 來到你厝時啊，你 video 啊？去夾 video 啊。 video 啊？會使會使對對。看，等你 speed test 看落快，係咪就 stability 得了嘛？嗯，會使會使會使。或者 Google Fiber 來是咱個做一 show。做 online 做 online。 online 啊，online 我這禮拜就要 record 咧，真好笑就告訴俾講你聽。做人看你食好食是。 Sorry，未記冚我聲。我腹肚枵了，腹肚彈聲了。咕嚕咕嚕咕嚕。無，咱講。個無得，會去個蹦接啊，肉骨茶啦。未，我的跤我的耳整著夠，真正聽袂驚咯。哦，個是呢。當佢俾佢啦。我 iPhone 嘅。打包佢。你suka，你suka 食都俾搞肉骨茶。個蹦哦。個蹦 Street art 啊，我 street art，我較 suka 是真 Street art，是唔是啊？你衛星市嗰邊？哦，你嗬，你講邊領嗬？冇啦，啊，衛星市是烏皮肉骨茶對。哇！那後面嘅狗俗到，伊也飯，你叫伊叫烏飯，哇俗啊！因為我愛食烏飯，我嘛捌我嘛捌伊會煮肉骨茶。哇，John 後面的啊 John。你無叫我母娘來 join，或者放來聲啦。我母娘娘去行咯，我哥仔去行。特別啊，未講未講到啲係啱先講 Google Fiber 成啊，做 Google Fiber 人我介紹，但係時間我無明明白啥物。對我嗰時我無法度，當陣時台灣 neighborhood，台灣 neighborhood 咧，我是叫人去教我鬥下手。我講啦，就寫一我。我講啦，可能下個月就到英國了咧。無啦。無咧快，所以我講聽。當今啊 BT 的 Infinity 夠好了呢，BT 的 Y 啊 Fiber 基本是真好了。安怎安怎講？加這個韓國發的。韓國那就快啊，我沒聽過。韓國的是 1 gigabyte 哦，1 GBA GB gigabit gigabit yes，嗯 gigabit。 1 gigabit 是甲 Google 上哦。啊那，如果一係 fight 嘅 Korea 嘛。哦，好啊，好快啊，發個字我較趁。然後1 gigabit 啊，1 gigabit internet 咧是1000 megabit，無一千係啦，一千 megabit per 一千 second MB 啊，一千1000 Mbps 咯。啊。你係講你我去我去伊個 speed test 是我去伊樣有一個樣開一間啥一間店咧，予你去 test 伊個 internet speed 係咪嘛？然後我無看到我小英我報誰啊？我去哈。伊下邊伊個 speed test 唔知980幾嘅 real life 啦，980幾 down，980幾 up 啊，喲，痟哦！你 test 誒 download 物件哦，你按呢講來樣嘢咧，你按呢講行 press upload download 無用嘅，你欲家己去 download 物件才會知。無阿 John 阿 John，你 try speed test 哦，你成日去 from outside from US 來看，所以你會看到伊會來看賣。你去 download 中國嘅物件，你會知中國物件是較400萬嘅。特別彼個袂，彼個無，彼個無法度，彼個是樣板嘛？嚇，是中國人無予人開。特別，哎喲，你上看看 YouTube 嘅 video 就輸就了遐。是咯，John，哎喲，袂得閒呢。啊，John，你當今用掉啦，莫講 Google Fiber，你當今用掉是幾個？當今啊，當用掉是 50 down 5 up。然後你看伊啲是本是收者就了啊，對唔對？我免講就單咯嚇。我當今用的是6個 Meg 的，我本是收者就了。我 download 我的啊，我這個啊歌啥物啊，一個 G 帶這個 iTunes 水本本是撳就了啊。特別是近逐逐兜咧，當今 contract 了啊，就了伊當今我這個啊有這個 storage limit 攏的啊，你會敢若 download 的啊個 download 的 limit 啊。哦，有 cap 了。啊對，我就是拄著伊放機的事了，尾後當今欲換，較禮我當今換比當今用的閣較放機啊。伊無，伊有，伊有啊！當你你無你欲 download 咧新的，伊有 cap 無？無。你會使 download as much as possible 啊？Yes，伊 upload 的speed 是10 meg 個。嗯，Google Fiber 穩定好是 Google Fiber up and down 是上的。可能伊 stability 個 better 哦。嗯，這 supposedly 我毋知過，我無知咧用。誒，然後每路哦，佢咧伊的 TV 哦。啊，伊何面係咪真哦？伊無100% confirm 過當今。哦，伊無 confirm 過啦。特別伊 website 有放幾若兩句講掉咯，伊特別有一個 channel 啊，上個我有看 BBC America 的無啊。哦，then 有啥物 channel 咧當今？伊有這一像我 local channel 了有啊啊看啊，啥物件？哦，咖喱講，咖喱你講未？你講講就到底 chat 一下。 I just landed on another planet. Understand your language. 我無明白亂講啥物。你每日我解釋我都聽，你毋是你一人呢？應該，我應該知攏是講緊這個 broadband 的物件啦，了佢了啊，了攏會講的彼個，這個物 Google Fiber 是第新的，第新的 broadband 啊。 Package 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 啊。啊 provider 啦，service provider 啦，你。嗯，你是第新的。無馬馬來西亞無嘛對無？馬來西亞無啦，干焦美國爾，當今干焦美國有爾。干焦美國美國頭美國頭一個 city 就是 Kansas City 咯。做完是咯，袂得閒呢。快啊！唔知來來少他們講講咩？真真啊，每路哦，伊路也120美國的鐳嗬，啊，伊伊4 gigabyte plus TV 嘛，伊有夠三百物件哦。伊無會參 TV 啊，伊有參伊 box 咯。啊，一個 TV box，一個 network，一個 network，network box 啊，閣一個 storage box。啊。你 storage box 是 2 terabyte。按呢少呢？了個少啊！少啦。 Record 500 hours of HD 哦。 John，你 storage 是是伊個是用 device，毋是 on air 啊？on air on air。 Cloud 的 storage 是另外，cloud storage 是 1 terabyte 是你。我用的我當今伊予我的是一個 T 了，一個 T 的 device，了500個 GT 啲 cloud 的喎。我是 1 terabyte 就佇 cloud 位，2 terabyte 就佇 local。未歹啊，講要比起來。你當然還幾鐳啊，陣？當然還差唔多成300塊。哇，你貴啊！我干焦 internet 呢都500，啊無 internet 100塊，百幾塊啊。啊，佢從 TV 過來，還沒有剩280幾啊，毋知。你 device 是好啦，搞到 free 也是袂袂好的。啥物件？你簽這個物件，伊了是 free 的嘛，對毋對？300嘛，伊講300美國鐳啊 free wave 嘛。你買你 device 了 device 了買予鐳啊？免，你是欲買 additional 的 TV box 來講，你就予鐳，彼個毋知幾鐳個。 OK。你講 upgrade 你 TV 內邊的 channel，了欲加好咯，對毋對？啊，若是毋是 premium 的 channel，premium 的 channel 有可能就予鐳咯，成日講是成日 HBO 啊，可能就予鐳啊。伊樣樣會做甲成個，佮你講你無你這個是普通的無 HD 的，會按呢款的哦。佢係 HD 的嘛？嗯。都是 HD 的嘛？Google，反正我較 trust Google，你 Google 啊。樣物件 stable 的。樣樣的，你講是拍歹名聲嘛？就是講你做得無好，experience 無好啊。你這個頭一時點就係伊個 result 出來就差來講啊。嗰陣咪是成日笑笑對。啊，對。頭一時啲特別伊個特別做較好淡薄仔，係較做人愛嘛。是咯。這伊會來馬來西亞無啊？真。我希望哦。我講應該第二 CD 到我哋嘅。我講第二 CD 應該是檳城嘅嗬。啊，做到檳城啊，叫人 happy 嘅咩？食 Unifi 喎，玩啥物鬼嘅東西？Unibuy 啊！Unibuy 啊，對啊。識壓啊！人講過嚟爽， Unifi 啊，地好嘅，哦，Unifi 地好嘅 package 會係好過鐳啊。我當然夾個 Mac，差唔多啦，130啊，100幾，130幾啊。有時欲簽的啦。簽一年 contract 咯，特別伊的 router 差呢，我毋是換伊 router。啥物？哦，router 差嚇。差，伊的 connection 物件 down 的。就 reset，就 reset 呀。嗯。欸，你攏有聽過 Maxis Home Fibre？啊，本正的啦，無快倒落的啦。有較好，有佮 Unifi 差毋多，因為我 area 閣無 Unifi 個。你有咩當機？我盤你有咩當機？Streamix 咯，玩話攞個玩那個 megabyte。 Streamix，sorry。笑啦，死鬼！唔要我用 Unifi 貴股份啦，OK 啊。 Unifi stable 啊。我到 KL。哦。欸，我上邊講啊，咱當今的 CC 店嘛，伊樣用的 speed 是偌濟，咱有啥物人會知用？你知啊？你這樣的 CC 店嘛？CC 店啥物？Internet cafe 啊，啥物咖啡？Unifi 啊啦，當今。無伊樣用的 speed 是偌濟，人也會知哦。十 meg，十 meg 20 meg 本有啊，當今。我公司本用20 meg 咯。就人厝內用35集對，然後人會使開開 CC 店啊。是啦，特別這邊你知知啦，因為好路按呢快的。佗位？馬來西亞咯。哦。300波。當然有 Astro 佮 Time.net 啊嘛。都毋知好無好，無來聽人講過。啊，我有一個我有一個朋我朋友寄啦，伊講袂歹哦。 Astro 呀？啊，伊講 Astro 看 HD 離 internet OK 啊。特別。你 Maxis Fiber 我較有興趣佮 Maxis Fiber。特別 Maxis Fiber sometimes 本伊無 stable 啦，伊本 OK 爾啦，伊的 speed。伊本是用 3G 的吼。無啦，用 fiber，特別都拉 wire 啦。我說伊 click 了有 line 啦，伊毋是用 WiFi。是。特別都看你有無有 line 無的喎。無你伊 fiber 是按呢款的，伊袂使用電話線的，電話線佮 fiber 是完全無仝。啊對。你欲用的時，你欲用的時，你欲正看，你欲去伊的site 位看，你 tap 你 postcode 去看，你這個 area 有伊人有 fiber 蹛 underground 位無？若是講無，你是無的。你袂，你著欲搬去彼個有的位，較會做著予你的，伊人較會做著予你的。我知是檳城閣無個啦。欸，特別我聽人講到底當中本啊，當中當講有學個一時嘅嘛。啊。無啊，你是 Unifi 來。哦，Unifi 來啊，不是 Unifi， Unifi 伊个 package 伊個 plan 就這。貴喎，我係實貴喎，講。是啊？我當然到 Pulau Tikus 就無個，Unifi 本無。我你快咯，我就單者咯。 Pulau Tikus 無掛。舊年我問伊講3個月，當然就幾個月啊，8個月啊，你看。寒啊嘛。寒啊，咱落寒啊。舊年我去 apply streaming 時，我問 Unifi 幾時會來，伊講明年3個月可能會來。可能嚟講可能。我古早伊伊講伊來時啊，我唔是等落久，伊無來到。誒，特別我問咧，Unifi 是有參你 package 㗎啦，電話、電視機咪㗎啦。啊，電話、電視機、email，按呢款咯。拍電話。一地關的，一地關的 package 是就係 download speed。啊，20秒。20呢？有 on 咯。啊，這 fiber 二十呢？伊二十，伊20 on 咯。我唔知啦，我試用過，試無按呢好 OK 啦。可能伊二十是 for home user、for office user、for corporate 嘅。我嚟講二十嚟講，我看本真貴啊！我看五六百塊一個月。249喎。249。249啊？哦。500。個 Mac 個 Mac 本149嘅喎。伊 monopoly 咧，無法啦，就無可以 monopoly。係啦，Google Fiber 應該去嗬，還是快不理哦。等伊來是。伊個接咯，伊個個了食屎啊咯。講政府會好咩？係啦係啦，肯定政府個會食鐳啊。對，政府就會食鐳。哦。你人誒，人都講 Google Fiber 會來咱馬來西亞，因為啊，我扛你每過馬來西亞學量過來會使學咋。是咯，愛多看政府嘛。有愛用學這邊個咩？Google Fiber 來一百一百。我每你你電視你對馬來西亞的時啊，你去你朋友的厝用個 internet 按怎？你睇你睇心情啊？你睇你心情是按怎？這最。啊！你你對馬來西亞的時，你去落啊，你 post 你物件去是，你看 YouTube 的時。三杯拖回你看咯。咗唔免講啦，我到去到 KL 用 Unifi 我對厝哦，我用平時用 streaming 啊，我係愛愛愛愛後悔愛去行啊，愛後悔啊！我被霸咯啊！我就日本用的對。我去我的個厝啊，欲 send 一個 email 啊，我欲 send 欲 send 三個，send 一個 email 出去。這轉得多聲呼呵呵，哦是無毛白嚇，無唔是唔是，唔是無毛白，是你啊咖喱咖喱。嚇我？是我咩？無是無打。咖喱咖喱，無我看到伊個咧，伊個車車。我係嘛過半點鐘啊，啊嘛無無無點啊，少過半點鐘啊，對哪樣？咖喱嚇哦，咖喱無遐，咖喱是唔是你得嘛？啊，是哦，應該是我。嚇嚇，因為我看到你你是窗開到你麥位下。麥是 inbuilt 的喎，無可能伊伊甲我有一個 distance。你有風扇吹哦？啊有啊。哈哈哈！哦，風扇啊！啊，你風扇呼呼呼呼呼那時啊，了了不不，了咪講讓啊，若是講我知道。裝回路哦。啊。你 internet line on 你 iPhone 啊，快無？internet on iPhone 啊，OK 啊。嗰邊 computer 快啊。咁我感覺成日用 iPad 較慢啲嚇。但 computer 較快咧。無我用我有三個 Mac 啊。嚇三個 Mac？嗯，我用 O2 的，無我應該用 O2 的。哦哦，我 send 到 Malaysia。 O2 啊？對 O2。了，無我是欲問人看，無我是毋是問？我欲共人講，若是講我特定用 Google Fiber 咧好，1000 down 咧好，了去馬來西亞時用我買 streaming 時，我嘛是賭爛。啊喏。你激氣咯。我就激氣啊！最好。頭龍啊！我而家頭龍壁啊！你蹛啊，你蹛美國你是花了走車，你佇馬來西亞你是搭卡拉車。嗯。是咯。搭卡拉車可能就都來擼啊。是哦，這是叫啊？無，你會使。佢自己卡拉車咧，伊無 stable 嘛，嘛來塞咯。冰哦，係啦，個塞卡拉車個樣嘅咧啊，個載個載甘蔗。等你載一個甘蔗嘅。誒，maybe maybe 有，maybe 有， Maybe 有 Unify 啊咧？哦，阿祖都無去接你厝有 Unify 無？有有，well，我唔係講樣頭前就學落學就是嘅嘛，一定只是講我唔知掉掉咩書啊，啥物，就講樣樣做落無無冚到啲好事啊，after all 咧啊，我看就不做啊。我唔是想古早做啊，破工破工得了嘅。好啦，了了到伊伊伊當今我是希望啦，係人我正談 Google Fiber 咧，就是我快來講無無清楚只濟嘛，比較亂。特別，無啊，專家落真久的，你你袂甲你想到閣有 European 呢？係啦，就是愛 European 較有較有較有有啊，閣愛 Asia 或 Japan 那邊，較較來有人馬來西亞啦。特別不要緊啊，我無插伊只快啲快啲快就好啊，無插。當辦不要緊啊，我快啊。我 upload 物件是快嘛？特別看我 server 就快本啊。欸，我講聽，喲，你小弟，你小弟可能真係大，真大聲。嗰一項，嗰一項物件咧，我就 feel 到真清楚，真濟，就是毋止干焦講啊 internet speed 爾。你話我換去 SSD 嘅時，我 computer 啊，快個濟，我 upload speed。我平時 upload 我 podcast 啊，我 upload 我 podcast 時是頂到嘅時是個差唔多，就是我趁100啊 kilobyte 啊 upload 就就真好咧就。了當今我我頂住起較懸咧，去我嘅大門咧 wideband 咧是變做300幾，了我有 SSD 雙雙 internet connection 啊，雙雙有 internet 有這啊 SSD 是變做500幾啊，清楚來少啦。伊 hard disk 行快嘛？啊，伊是伊 read speed 啊，無伊 chip 伊 chip 行緊嘅，伊 read speed 快。哦，我馬卡卡來啊，我馬。Hello。冚起來，冚起來，冚咪。了了，不，啊，其實到底咱講到底咱 lion mountain lion。 OK。 mountain lion 誒，就就人用 mountain lion，但係咱磨盤加無磨白呢？嗯，大把人無咧。出人無啊？擼啦，三人。係夠啊啦。OK，咱講，咱來講個 mountain lion 第四個 feature 啥物？山西。第四個是都去真正 close 個 iOS 咯。哈。啊，聽講你人嘅 apps 都買 from 伊個伊個 apps 嘅 market 哦。你你愛會使，你伊 by default 是 set 起，你敢會使買到你像叫咩 verified 呀？誒誒誒。你去 download pirate 嘅本會使。你都欲看伊個這個，你去咧 security and privacy 位吼，伊有這位是啊，都 general 位是 allow applications downloaded from 位，你會使去看。但我因為使 share。 Actually 吼，頂一道我 download 彼個 Lion 嘅時候，我是 download illegal 嘅，了伊無 verify 係咪本嘅，所以本是照用。嗱，這個攏看到這這 screen，啊，這是這是 system preferences 位啦，system preferences 位，就是講你去到這 general 位啊，了你去一底位換做 anywhere 來講，伊就 allow applications to download from anywhere 啊。若是講 by default 是去 Mac App Store and identified developers 呀。所以若是講你較 safe 你咪使係種。明白？哦，OK，明白。特別你買咩使啦？你你買嚟講，你咪是 everywhere 咯，你自己 take the risk。我我嘅 boss 愛予我人一粒，一人一粒啊。誒啊，這係 Mac 啊？無啦，啊 iPad。哦，iPad。嗯。我你笑誒？嚇？我你笑誒？無笑啊，陣。做 sales 啊？無啦。我做 sales，我無做 sales。做咩工？做咩工用 iPad？ Software engineer 喎。哦。你攏特別嘅來寫 program 喎，你哦 iPad 啊？iPad 會做 programming 咩？會啊，咩做咩？iOS。啥物 language？ iOS code。哦，iOS 哦。嗯。做你是做 iOS 嘅 app 啦？無啦，我是做 PHP 半做。哦。你 iPad 會做 PHP 咩？會啊。嚇，用啥物 app？你你你到底你是講到底到底你 iPad 會寫 program 還是共 iPad 來 test？來 test。哦，是是。寫 program 會，特別我係 boss 講愛彈 email 啦，我不明這個意啦。哦哦哦，係 communication，啦，corporate communication 啦。你係買彼個 app 嘅嗬，彼個 for PHP。啊。啊，是啦，對對，愛鐳啦嘛，有 free 嘅。PHP 是 PHP 是 free 嘅嘛？啊。你行 web 先，你有 server 無？我知 PHP 係咩啊？本來學緊 podcast 嗯。對。啊。無啦，PHP 是一個 website program 嘛。寫唔是 website，也寫 website designing 啦。啊，web page design。誒誒，我講聽，咱 software 來。咱這 show 啊，較 popular 呢咯，maybe 暗暝時啦，還是咱嘅 topic 是三人看呢。喲，看這是。但我咱幾個故事哦，就20個人看。特別特別佢是暗暝啦，是咱 topic 線。不不，較濟人較濟人 LBC 嘅事。係啦，但是我講 Mountain Lion 咯，Mountain Lion 我是解啥物啦？我可能會看到，但我做我 share screen 就是。哈，對，notification center。啊，這裡我感覺吼，這個 Mountain Lion 吼較無達咯，較無達過，compare to Thinkstyle 換去 Lion 是。做咩事咧？有啦，Lion Lion 換真正濟咯，比哈 Lion 真濟物件，較正。特別是20塊呢咧。較嘛，較達得咗。你20塊呢咧？無啊，伊愛伊愛對，伊愛對。 Lion 嘛是20塊。無，Lion 40塊。是咩？哈，你無學鐳，你問講啊。對對對，Lion 40對。特別冇冇得來我有學鐳啊，冇得來我學19啊，學學20。哈，那那你看正不殺，伊不殺不啦，這伊個 notification center，我哋正少，哎，你可以看到你龍教嘅啦嚇。誒，你 notification 係這？嚇有咩？我就無用人啊，是。但我 email 入來就這數。我本是真濟啊，我 iPhone 我 iPhone 係殺出來，我 notification 搞咗濟呢。等我 click click 嗯，OK 無啊。我無誒，我誠少爾。你還閣啥物件？閣有啥物件笑啊？這這你有啊啦？這攏看到，攏看到當然。這這叫咩啊？Launchpad 啊。這 Lion 就有啊嘛。 Lion 就有啊。啊，唔唔唔唔，this one I suka by messages。這啊，iMessage 啊。 message 需要啊。啊。個了一個了物件使自己個了個了作起來。了個。係 Messenger 係 Messenger。 Messenger 啊。哦哦，i 啊你 iMessage 啊。 iMessage 啊，了個有這個 notes and reminder。啊啊，伊 notes 都是個。誒，我真我我真正我真啊，你嘅 laptop 是 Retina 啊？唔是，唔是啊，哎呀。我嘅 laptop。你你你一個 app 你伊係咪來？喂，好啦，得咯。對啊，對對對到。 Aperture 啊，Aperture 啊。啊，這個。啊。 Aperture 啦，小英。哦。Photo editing 嘅嗬。小成個 iPhoto 呢，特別。無伊比 Aperture advanced 淡我無用 Aperture，我用 Autodesk software 個了。我用 Photoshop。我用我用 Photoshop 本來啦。我用 Autodesk。無 Autodesk 我特啲啦，即係我特啲我 iPad 用。 Autodesk 做咩嘢？我攏唔知啊，你知啊 3D Max。 3ds Max 嘅 is software，係你咧，你 AutoCAD 唔是我我這個啊？Autodesk，你一個 iPad 你你 Sketchbook Pro 啊？Sketchbook Pro desktop 冇啊？ Sketch 啊啊啊！嗯。誒，我開予人看，我開予人看。啊，你 share 你 screen 啊？你而家做咩？做 photo 咩？我我 design 啲物件，愛去圖的我按我啊在在看怎去用。兩個換啊！線啊！無啊，矛盾來啊，淡薄面。你嚟了。淡薄 upgrade 你人你人你人有聽？特別真快喎，無快咩？嘛是差唔多上，有有有檢查咩？Maybe 你 internet 版的時候。我意思是講 Lion 本快了，Mountain Lion 本快，Lion 本快，Lion 本地就快啊嘛。 Mountain Lion，Mountain Lion 快，Mountain Lion 我是 feel 到較快哦。我是啊，我在我是 feel 到 Safari 較快。我都知係咩數，伊會 support VMware 國際。咩 VMware？哪你看這？冇啊，這布拉贊機。得咯。肯定係開啊。冇個。哎呀，你 internet 慢啊！開 application 是咩 internet 嘅？OK。對啊。冇，特別會 show 來咧，desktop 是 internet。哦，你就哦，你就做到 3D。應該叫來樣做呢？肯定。我都哇我我 scratch book 呢邊我無，其實我 scratch book。我每攏攏暑假用用 Mac 嘅人啊，攏暑假用伊 default 嘅 wallpaper，還是攏暑假用 custom 嘅 wallpaper？我是個用 default wallpaper。我不是用 default。嗱，你看我，你看我，哎呀，別你未看到，等陣。我看你看，等陣。誒，share，OK。你看你看到，然後我 scroll，我去別個 desktop 時攏看到。Oh shit! Google program, Google Talk plugin has unexpectedly quit. 哎呀，對啊。OK。對，我 share desktop 是對去喎。我 try 過，我 try 過，我 try 過。啊，你 try 下。啊。你未 show，你未 show desktop 咩？你 pinch with finger open，然後開。 Oh, oh, yeah, that's right. There. 哎喲，攏看到，我毋知攏看到。看到。哦。這是 default 嘅咩？啊，這是 default 新嘅咩？Oh no no! I know what I want already. I know what I like. 唔是啦，default 唔是這類啦。哦，你你面你面你 default 是伊 already set 來 computer 來嘅。哦哦哦哦，no，我是講到啲伊有學路經嘅。嚟，這裡這裡。哈哈哈。哦。我是不不，我是個暑假食物件，就是伊聲。 dictation 啊？No，伊個啊 dictation 冇暑假，特別但我我是個伊個這個啊 speech 啊，等我看到落也袂記啊。No，伊叫做倒落名，係人講話聲是倒落啊？dictation。哦，你嗰個我感覺更麻煩啲，我冇用。嗱，你看。 Hello, my name is Tom. I am an American English voice. 幾好啊，意思啊，Samantha 們好。 Hello, my name is Samantha. I am an American English voice. 我是個 Tom。你你 British 唐人有啊，陣同佢。嚇？有你人嘅。有你嚇對，唐人有啊。攞我聽過唐人嘅哦。唔捌咯。等我，你你特別有啲 certain voice 就去 download 嘅。等我去 try 看。喲，你把張機你聲就亂你車。嗯。過來。嗱，這啞鈴。您好，我叫啞鈴，我說國語。哦，等我去讀啊。別拍嘛。等我去讀我去啫。這支車來過是唔是？是唔是？是唔是不拉張機還是別人？巴士聲啊！我這邊哇，我無開頭，我袂當啊。無論 mute 掉聲啊，無講話事。但我係 Chinese site 上面，啊咪 site 佢是 Chinese 啊，我不去讀。中國寶。中國寶。係咪來？係咪微博咯，微博。微博 w 微博 .com。微 B W E I B O 啊。去百度用啦，伊個百度啊，伊個應用依家用 spell 啦。啊有啊，等我看看，這哎呦 C，那這字。等陣我係讀看看，我係讀看看啊，speech，speech start speaking。男籃4連敗出現仍存在理論希望。目前中國男籃和英國同為0勝，澳大利亞只贏了一場。今天凌晨5點，英國將與澳大利亞交手。如果英國取勝，而下一場中國又贏了英國，那麼將出現中國、英國和澳大利亞同為1勝的局面。屆時三球隊將比小分決定誰能出線。但如果今晨英國輸給了澳大利亞，那麼英國和中國將被淘汰。奧運專題。講物件就劇嘅。 Can you tell the difference between street and public art? Some say street art is more than vandalism, but others consider it just as beautiful as commissioned work. 我叫你等人補你爆炸！我叫你廿零讀等人，伊個有等人巧的哦。讀阿毛啊？啊哈，讀阿毛個等人巧的，但我聽是嗱，這是阿毛讀的。 Tom，這是我聽著。 Can you tell the difference between street and public art? Some say street art is nothing more than vandalism, but others consider it just as beautiful as commissioned 嚇 work. 對啊！我叫阿毛讀等人看咗嚇。我我伊袂驚，伊袂驚，伊完全袂驚。我睇下，意思是 automatic 去轉。 Evan Cross. 你講咩？哦，Evan Cross，伊個人讀一個字呢，一個阿毛字呢，讀 Evan Cross。你就阿一講內面個一個阿毛字。啊，我等人個教，等人個教。等人佢講佢講阿毛話嗬。啊，冇佢講。但我學廿零讀阿毛佢講。我學廿零，我學廿零讀阿毛話看下。等廿零，廿零你要讀什麼？OK，廿零就定讀 OK。廿零來讀讀下冷凍酸奶。以 Sports Harry Warren 德堡的 Dangerous Swallow Magnet 的提 experimental surgery Magnet actually saved Warren's life。哦，廿零啊，好似，攏聽到，聽到，聽到。淡薄淡薄。你聽唔使講係咪？等我去讀個字先咧。 Serena Williams lost one game in her Olympic final to win a gold medal in women's singles on the same day U.S. Twins Mike and Bob Bryan won gold in men's doubles. 我 OK，我讀 English 嚟聽，意思 Serena Williams lost one game in her Olympic final to win a gold medal in women's singles on the same day at U.S. twins Mike and Bob Bryan won gold in men's doubles。我睇睇 U.S. 呢，我睇。 U。哎呦，Sharapova 輸啊！嚇？你講嘅阿毛我本聽到無咪誒，佢個聽唔對啊！你講。嚇你？無，我聽我聽我聽這邊嘅腔，佮你那邊腔無相嘛。啊，等我我讀，那時我讀 British 嘅腔誒。你曉？你讀誒？等我等我讀。我我我有時我我本地。 Kiss your ass。等我讀下啫。Serena Williams lost one game in her Olympic final to win a gold medal in women's singles。 Computer 是 C O M P U T E R 嘛，對唔對？嗯。 Computer。哦，啊對啊，伊毋是咩咩，伊個 computer 嘅。啊那 computer。美國叫 computer 嘛，computer。 Yeah. 但我讀 British British 看這個可以聽。Serena Williams lost one game in her Olympic final to win a gold medal in women's singles on the same day as U.S. twins Mike and Bob Bryan won gold in men's doubles. British 嘅看口比較 British。 British 個咧這無相嘅咧。對啊，啊。你咧你讀咧你讀我聽。我在 US 是 computer calculator database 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 你字，嗰個 computer 嘅字。啊，然後我讀個 ID 嘛。哦，你個讀 ID 啊？啊。阿咪阿你係咪 com sci？你對做讀冊個啊？無讀了。讀了等做咩？我頂一擺有做 PHP 做 website。啊，then 啊，你當今當今是 freelance 爾，但我辦辦學習我辦成你，有 freelance PHP。哦。未歹嘛？那你叫這請你咯，叫這來申請咯。啊！我我係對面我係冇成哦。你你那是你做咩嘅？我做機啊！我是 software engineer and technical manager。哇！你看呢個 manager 你就請人啊嘛。係啦，對啦。誒，快搞聲啦！快搞聲。我 boss 講係咪我對對係咪喎？你需要自己做喎。你做這幾年啊？嚇？你做這幾年啊？做一年半咯。哦，無你畢業一年半啦。啊。啊，你咩做 manager 啊？哦。你公司內人了。我答我，我答我。啊，我做 PHP 個股嘅嗰個。啊啦，你我古早做雜話係嘛？哦。我嗰邊那個做，我哋咪做啊。哦。我就係出來就做 web 啦，我無做 Windows application。哦，我幫我做啊 C sharp 啊啊 ASP 等咧。我等我啦，未記㗎啦。欸，這這這這紅線是，我知是是 lesson 的，lesson 的有車過，是唔是？你同我講無喎，無車過哦，當佢點點的我靠。哦，這是無無毛白，你呼呼呵呵是無毛白。無白你對哦，冰山遐吼，按照你明。困了，困了啦。無毛白你仲未得閣樓遐吼，一直儲儲儲儲的伊個。我是個上閣樓哦。我看到伊對面村閣樓安尼哦。哈，按照個對哦，hello hello。你食起啊，hello 你卡聽啦，make sure 係 OK 哦。啊，啊你講做 PHP 毋是久哦，哈，幾年啊？有2年啊，應該2年。哦。你到底讀？我讀大 college。欸，是哦。哦，白白 graduate 啊。嗯。無。無啦，醫生啊，啊。應該是我先過，毋知啊。欸，你無聲去咯？欸啊，布拉張機我無聲去啊，你。你講話哈？什麼我就 mute 掉伊啊？我 mute 了去，再按 mute。我講有一個，啊，呀呀，伊係咧嚇，伊呀。個個啦，別人 mute 伊啊。係咯，係咪會 mute 別人嘅咩？別人 mute 伊。會啊。什麼物件？什麼物件？哦，嗱，對啦。什麼物件？sorry。我，你是去幫助啊？無啊，啉牛奶。我啉牛奶，我想講你。我啉咖啡牛奶。我聽到你呼呼呼者，我看到你面前，我講你唔知是食去啊。我真係啉牛奶啊！你聽或者你去，你去錄音看時，或者我講 hello hello，有對，是唔是食去啊？再看。我俾你卡個聽。啊。啊，整個大粒哦！哇，你睇咩啲嘢生幫？伊啦，今日行淡薄就稍微落樓梯嘛，淡薄落樓梯落去樓跤。哦，了了人阿 John 了是想我講，大家是啲啲阿泵落去，了是掉啲樓跤了。我叫你食去。欸，咱講咪講啊，若是講你趁 Google Fiber 你欲做啥物物件咧？按怎利用你个 Google Fiber 來呢？我知第一個 download 是 download 歌。 download 咩？看戲啊，online。看戲。看咩 illegal 呀？啊啦。哎呀！蝕咗啦！我不是 download illegal 的，個 Full HD 個。是咯，就叫 Full HD。別怪啦嘛，forever 未彈 high speed，攞緊你就是 high speed 啊，就是伊咧。啊！他們是個啊頭體物件，所以人你你你你 ISP 啊，快快啊，你無得，你無你無 download 這個物件，你夾 high speed 就咪貴。啊，現在做呢個物件嘛？呢個物件免他咧 high speed，無用得這個。無啦，有啦，有啦，轉有啦。好啦。我 Apple 係咯，誒買買 movies 啊，買係咪樣？無，你趁你趁啊，到你上學你會使啊 chat 個人，成個人同佢人係咩興啊嘛，未直接斷哦。啊，是咯。喲，你上學白節啦，Google Hangout 啦，就是講用 Google Hangout 用 Google Fiber 啦，做 Google Hangout，伊個就是伊個。上有一項物件咧，你 upload photo 去 Facebook 拍俾本無按呢按呢按呢解。無呢咩？哦，無呢無呢解是過嘛？你你 upload 若是講你去一個 event 對啦，你去幾百張小影啊，張小影三個 M 啦。你欲 upload 去你 Facebook 啊，你欲等偌久？你講你用馬來西亞的來？Facebook 有 compress 的嘛？你咪 upload full quality 啊！無無啦，你水你就聽。攏攏攏欲教，攏欲用你馬來西亞慢慢 internet speed 的這這個 tips 個了，特別揣磨盤啦，一直教的。無啦有。因為你用 streaming。 John John 我知，John。襟把。我有個 fiber 啊，John。哈哈。第一個物件愛 download 幾個你 podcast 了用。啊啊！你無 download 過了個咩？無，毋是，愛 download 變咧福建，你嘅你嘅啊咩？雲南係叫咩啊？叮the bell，叮到落井。啊，叮到落井，後面就你知我特登路過，我無愛去做工，無愛去行。欸，特別彼個會久咩？叮到落井會發得細呢嘛？20 minutes 二十幾 meg 呢？無嘛，我 download 是我 download together 得了。哦。欸，你連連你係你。你係你零，誒？丁得零，你得零。我未辦過。丁得零走咗我 parents，我 parents 來啊，我 parents 來啊，我時我無閒。我是如會數啦，我想嗰陣時佢未聽。梗啦，無你應該你你應該無你應該毋是講你無閒，你應該是以我話到金魚，伊伊是有名人咧嘛，落去新加坡嘛，無閒做啊，無點事啦。係啦，actually 我個一出過，我個一出被放。伊久無來來錄了。係啦，伊本是伊本是超級擺本的啦，伊本講。真係大忙人嚟嘅，做大生意。個 photo shoot 啊，肯定咁樣。欸，特別啊，到今啊，到今你用這個 on air 了曉。啊。伊伊做鬼做怪啊！我看到個了，對。我按個了聽聲了嘛，到今都講哈，看到個了，規矩崩頭毛呀，崩就崩，一笑，就該家己失神嘅，該好笑啦。我看你，我看你第四個 episode 啦。你家講話，伊規日聽做別項物。係啦，就是啦。啊，你話咗咩？那個笑啊！欸，我講就我就我被講就話，我係嘛講啊。係咯。等陣我等住你，我等陣不啦再機 bus 過先，等陣不啦再機 bus 過先。你唔加加斜咯，你看辛苦在演。喂喂啊！我嘛講我講毋對，頂就是話題，我講近朱者赤，近墨者黑啊！我講我講毋對，我講咧近朱者赤是啊，我伊個珍珠啊白色啊變白啊，我咧白啊變黑，我嘛講毋對毋對。過來近朱者赤條，朱是一種的土來，紅紅的土誒，赤是紅，赤是紅色。我亂亂講啊嘛，講你亂亂講講毋對。你教歹見他。啊！教歹見他，講講笑笑，他12年的華語袂曉，講毋對。我家己講，我嘛講。是教歹見他，你教歹大人爾，咱大人咱咱久無讀冊，聽就有講。是咯，我嘛講你，你講伊講你，你講講個介 confident 的，我就 proud 啊，講我知我知。啊，講個笑笑。我真係 San Francisco 的。San Francisco 的唐人本地唐人可能唐人就無好啊，看你教歹者。係咯，係啦，對啊，San Francisco 的你你聽，哎呀，我個久無幫，我才我毋是我才無閒去當今，毋知有等。欸，你無做啊？喺 San Francisco 的嘛嘛無通幫哦。係咯，毋有無？會使咩？我毋知，插伊毋是我的。哎喲，伊是伊是伊是 radio 嚟嗬，是 internet radio 本。 internet radio 嚟嘛，唔是咩？成個是 internet radio，唔知，我本未曉，我唔知唔是我。這是較凊彩本的啦，無無啥物 rules and regulation 啲啊。rules 是讀了，讀了出。讀了出。唔知啊，我我未曉，我無閒啦。先你看，我講聽他們是無我頭一禮拜我 parents 來嘛，了第二禮拜佮第三禮拜我有翕戲，了接來 following week 時我唔知做咩幾擺咧，是來來來，就無閒無閒啊，就大一了無 post 咯。無我看到阿祖你啊，你的 Facebook 啊，你帶你媽去行行，來看你 Twitter，我知你講啊，我知阿祖無閒啊，這個你 ring the 啊 ring the 啊 ring the ring 加你 ring ring the bell 無無啥？好咯，ring the bell 我唔知是你，因為因為你你按怎無閒，阮好你變啊 ring the bell 你 post 咩？ring the bell 無 post 過，我未 post 過。你你家己 online podcast 無做啊？是咯，online podcast 無做，我今日我我第要緊的物件是變咧福建哈，我今日無 post 出嚟，我變咧福建，我就 post。我想是微微娃娃，想我唔知是你。哦，係啦，誒，actually 其實是微微娃娃啦。你捌咩過？啊，是咯是咯，微娃娃啦。你這你個淡薄講嘅，佮無無白講嘅相像，無無白白講真無咧，頂頂到攞整頂到零了。我講我無閒時，伊講哦，我想講是睏袂醒，微娃佢就睏袂醒。出名。伊有名咧嘛，我會記過嘛，你講啦嘛，等你幾點鐘伊個未請過嘛。係啦。我拍電話伊個無 answer 喎。哈，佢聽袂到。啊，你嘛個 start 的時啊，有正正伊本會請 start 一點鐘是幾點鐘後啦，start 一點鐘後伊個心不在焉嘛。啊，對。你伊你講物件，佫毋知去注意 keyboard 啊，咪一大堆嘛，咱學咗咩啊？伊伊 program 嘛，該好笑。伊未記咧，關鍵一路來做阮物件，但是一道就看會著啊嘛。對對，我未記，我無想到講只在看著，我我目睭看著意思。我講聽，我別到對面來嘅時候，我伊 iPhone 啊，伊 alarm 有欲投隻 bomb 咩？係掉的，一隻一隻一，我就拍電話還無聽，你 bomb 彈走炸，炸嘣就開車。誒，咱個矛盾來，佢就走換。係啦，矛盾來，你講講，你等等，講攏故事講咩物件？矛盾來，你你啊，Twitter 的這個 embed 到底。啊，share，我對我是佮 share button。誒，我無咪用，我用一刀呢。啊，我毋捌用著啊。我無用著，你知我𨑨迌啊，Mountain Lion 哦，伊一個我一個 download 了啦吼。for 兩暝我𨑨迌到3點幾，你知我𨑨迌咩物件？我到三百路咗，我舉 iPhone 我 iPad 係咯，嘛我舉我 iPhone 哟，我 calendar 物件我去換，reminder 物件去換，了看嘟嘟就去入面了，哇，較 happy 呢，啫，了嘛佢啲 computer 哟，我去做啥物件，伊 note 哟，伊 note 是寫，我物件佢走過來，走過去搬來個搬去。哎呦，佚佗啊幾啊幾點鐘，我無講笑。 iCloud 啊，佚佗 iCloud 啊。我我擺尾我 start 用 iPhone 但是，OK 唔係用 iPad 先啦，用 iPad 嘛，我用 computer 用 computer，你講笑我，我真係好佚佗啊。欸，當今伊是伊當伊，我 feel 到你換去我等來呢，伊的這個 iCloud 的神經較較快，較 effect 較順咧，伊好像風險的啦，伊現時來。真快哦，伊現時又來啊。啊。聽過樣講。現時來就說看得好佚佗嘛，正啊，我唔知是我我用 iCloud 啥啊。你 streaming 是他們慢慢。哦。你會使換啊嘛？你好笑哦，你好笑。我唔是我買換，無趁換，無 Unify。唔是，你換去問 Maxis 看有來無？你那邊位。 Maxis 唔知啦。你是大大個注意，你大大咯。但係 Platypus 講。 Platypus。 Platypus。 Platypus 啊，按照你咪用 U Mobile，用 U Mobile 的 data plan 啦，你去用 prepaid 的我會。唔係，我係 unlimited 的，我係 unlimited 的。你 unlimited 係辦 unlimited 係咪貴？你係辦 unlimited 嘛？佢哋 download 係 Full HD 嘅戲嘛？你 limit limit 我就無限 download 啦。哦，你個咪 illegal。啊！你我就第禮拜 download US 嘅 series。我客戶這個用嘅 Maxis 啊，客戶是 unlimited 嘅嘛，特別無用嘅 Maxis unlimited 嘅哦，因為伊逐逐鬥伊叻嘅哦，紅時吹無 line，紅時熟熟啊，especially 半暝2點放配就本派哦，無 line 嘅哦，放配本派，坑機 line。就是我就是唔敢用，放配就本派啊，無我派。無伊嘅 maintenance service。伊舊時。我就是唔敢用，啥物啥物 3G、4G 啊，yes 啊，我無物敢用。無 stable，伊毋是話伊無 wire，你無 stable。欸，無啊，假如講啊，你當個物件交話你本是無 stable 的啦。主人講係咪 Unify 咪就是別講 Unify。無 Unify 本上啦，sometimes 本家己砍去。你都攞你攞你過去攞死咕咕啫，對。一路扛一路扛，愛順你啊！你看攞你回在檔我啦，若是扛攞你就袂啦，若是攞你再回大講就準啫。一個月一線一線半年。啊對，較細條去，嚇，成個你幫照時啊嚇，極條者聽者嚇。啊，你訂了者嚇，訂了者。訂了可以袂出。欸，你訂了不要緊啊。啊，你若是多食，你毋捌過啊，你去訂了，伊皮會袂出，你看伊皮整啦，但是我伊塊尾會皮阮咯。我咧放出來時，佢轉三四平方燈嚟射出來。冇啊啊！fountain 解啊嘛，估你殼輪掉，你 zipper 輪掉，你嘢輪掉。隔壁人們掉。誒，Bayan Baru 唔是有咩？Uni 啊，Unifi。 Bayan Baru 爾咯，邊邊那個係 Bayan Baru 有爾，工廠嘅位有爾。哦，搬下面大啦。哦。啊，that's why 我是問我朋友嘛，伊講到 Bayan Baru 嗰邊個借啊。誒，嗰邊嗰邊真濟工廠嘛。無盤你你爸們是做 IT 啊？你爸店？無啦，我爸店莫講啊。阿格阿格阿格，你免講只只是別做啥物物件？頂頭講過，佮你幾個故事嘛，relate 你真係人想到。哦，你講講你電電推電推有一隻頭遐。啊！電推接頭是你會爸店啊，老店。哦，彼間就是你來喲。啊！啊，得我會記啊，我會記啊。啊，你講出來人就知啊，莫講。 OK。欸，特別我共你講啊，when 你 Unifi 攏有的時啦，攏莫慢慢去鬥就攏等，因為有用用有空頭的就鬥人較濟成個是 agent 的嘛對。哦。然後伊人你加予這個 agent 50塊100塊啊，你買毋知幾十個 gig 啊啥物的，伊了你使 double up 的，了你加予彼個鬥人的錢的咗。哦。特別你逐逐個月予你予少的錢，特別你趁用濟，因為啊，靠近嘢捌較鬥呢嘛，Unifi 佇伊的 office 哦。啊。伊啊，伊 office by right 是都鬥是 commercial 的嘛，伊去伊伊人伊伊錢的人，伊人頭前鬥去私人的佮辦事哦。哦。了第二項哦，嚇，第二項是予伊的啊，予伊 maximum 啊，毋知 maximum 係咪啊？maximum speed 啊，予伊 maximum speed 特別算是 first tier 的第辦事的，了 at the same time 閣開逐逐項逐逐個 TV channel 可以看甲了 free。哦，啊是啦是啦，伊伊當機做了嘛，then after one month 你咪學到了。我唔捌人嘅啦，after one month，你捌人這個比類。人頭頭鐵電，都會頭鐵頭鐵 internet。我是用啊，是咯。咩頭鐵 internet？頭鐵 internet 咯，就係人，只是話頭鐵 internet 咯，頭頭鐵伊伊。哦。特別伊 OK 啊，我用是 OK 啊，看伊戲，袂歹啊。老實講，Unifi 啊，Unifi OK 啫咩？嗯，特別版本啊，差不多啊，伊 TV channel 伊 channel 都成個 Astro 的啦，是講穩定好是咪啊？Astro 起大風落大雨呢，有 Maxis 也無 line，Astro 攏也無 line。是啦。啊，Unifi 都起大風落大雨都趁看戲咯。啊。哦。哦。 Unifi 是。我我會講誒，咱講起大風落大雨啦，咱有有較濟冚冚電頭的，講拍來講是單。我免驚這度會底位，啊陣拍來這。啥物會底？落住你咕咕叫啊！無，我講伊係不到會底啊嘛，到那邊。哦，塗開，塗開位。啊，塗開位啊嘛。嗯，抵了，抵了，看袂到，是驚有暑假。有咧位無的喎。即係我這個伊買一間厝啦，600幾千啦。伊遐邊逐日拍拍電話，啊拍咧落雨要要拍電頭的咯。有 fuse 嘛？有 fuse 嘛？怎麼準備看？啊那。伊毋知拍，伊毋知打破幾個這個電視機器啊都。你看伊伊會為啥物為伊個 fuse 無，伊無係 fuse 啊。欸，伊伊買咧，伊伊伊住佇蒲種位。啊，彼邊無 commercial 嘛。了啊，你你講這個安哥無答應該知啦。我講，平時我媽來揣，你是住佇這位住，較間厝啦。三層樓，隔了啊，隔了了電頭袂袂袂袂使開了，你你你若是你看戲啊啥物啊，你就等下你去啊，你袂使，這閣閣開來看咧，等下啲電視機敢若是去甲了的。嗯。我嘛真 stupid，伊電視無 fuse 咩？無啦，伊毋是有咧吼，伊為何是用舊的 line 個，伊也無 upgrade 過。無伊電箱電箱是厝位的嗎？總是我知我知。嗯，可能。伊的毋是電箱事，講是伊伊是伊電線的事啊。伊電線，伊伊伊，啊，我會記講較久啊。我先先搬來這邊 Sri Damansara 的時候，有一道我坐佇樓跤，我頭的對面是一粒的 fan 了就。伊死若正，我看著我 fan 出火，砰一聲出煙咯。哇！了後了這邊啊，這邊嘅 residential area 幾年啊，會唔會伊人嘅這邊 tenaga 人去毋知去 upgrade 蝦米物件，伊伊會斷電線喲。啊！upgrade 了就叫注意啊！我下久變死啦，爾我嘅 computer 捌著燒過，真濟物件捌著燒過。特別我內面嘅位 fuse box 啊，無跳無半項嘅喲。所以 apparently 人是講伊人嘅 original 嘅電線。這裡是啥物事按呢款哦？這裡是佮 fuse 嘅物件有關係啊。咱知講啊，人嘅山啊，樣爆炸伊物件噴出來，你知這個啊？佇迄個 Black spot 挪威那邊你看一罐哦，叫咩啊？啥物索拉？叫咩啊？哦哈對。你佇挪威看咩？看咩？你看彼個罐的啊，彼個青青啊。哈。我袂記叫咩。啊啊！彼個只就是 energy 來，彼個物件會做著人的電。是咯，是咯。對。你是講你 aura，I mean aura，I mean aura，I mean aura，aura。對對，aura。啊，aurora。 aurora 哈對。 aurora。伊這個物件吼，是若是講物啊，人的地球無塌下角啦，人會感覺會大電的爆炸。哦。伊是 energy 來嘛，會看會著的 energy 咯。樣就是講2012，彼個 end of the world，伊講是彼個山的 black spot 伊的伊的厝彼邊的物件，伊的方式會歹，就是彼個 energy 就懸了。哦。 OK，來，摩頓萊恩爆炸了。摩頓萊恩走去走對山。摩頓萊恩爆炸了！欸，我欲去做車，我欲換學油，欲卡咩啊？欲去啊，走啊！OK，感謝啊，咱講個正。欸，轉轉我想，欸，轉我想問你物件嘢。嚇冇？啊，彼個 MacBook Air 無兩年，安怎 OK 哦？哦，MacBook Air 我毋知我未去做過，伊是講有可能是兩項物件歹，有一個是就是伊个啊 MagSafe 的 board 歹。若是 MagSafe 的 board 歹做比好來講，有可能是 Logic board 歹講。所以我你按怎風險會歹去啊？太做啊！八兩嘛 Apple 物件。有可能是 overheating 啊，overheat 啊，overheat。啊，我就是 overheat 的種。 overheat 啊？啊。我毋知啊。你 overheat 啊，伊 chip 內邊的個 aluminium 燒去啊，伊攞去啊，了伊未 connect 掉，伊嘛伊嘛忘啊咯，伊嘛了。 So 我 try 去，because since 我啊我我見到我正有一個 party，我去每個 party 每看樣做較便宜嘅，我去 check 因為我 website 看，上個是 Apple 做較便宜。 Apple 做便宜，我考慮點驚無 warranty 啊定嘅。伊 warranty because 是 Apple certified 本啊，特別伊個 service 是較貴呢，特別我都問清楚先，我無帶問過。But since 那個一個月個我無，伊貴啊啦，貴啊。哦。我貴啊，是不是？啊，我去，because 我一個月，no，I mean 我伊個剩一個月個，所以我無來記啵，我唔慢看，check 看。你知我買我一粒，我買我一粒 MacBook Air 舊年買啊，這個是啊2011的 version 啊。伊予我買我頂日我甲你，我頂當有共你講過啊，我買是用彼個啊 education 的 site 買啊。對。伊如我買的時，我毋知做物事，伊 automatic 予我 free 3年的 Apple Care 咯。哦，你都無買咩予你啊？無，伊我無買，我予我家己就帶，我想講伊傳錯咗，我個這個無，毋是，伊個伊閣家己寫批來吼，email 過來予我，我去 check。 Maybe 是 education 的時候。serial number 去。 Maybe education 的時候。 Yes。哦，好咯好咯。啊好。你我就是講我。嗱，無我講你蝦米人會買的，你叫我，我共你買啊。 OK，會使。喲。 automatic 你看我一年買一粒兩是啊？啊啊！就一年買一粒，我小弟閣會使買一粒，我朋友閣使買一粒，我朋友的朋友閣使買一粒。啊啊啊！幫我白你看，伊這 MagSafe 的 adapter 啊，我嚟試。啊。你試你兩看。啊，左你有 try 用 Thunderbolt 未？Thunderbolt 啊，我無 Thunderbolt devices 個。蝦米來？你係你蝦米來？你是你這嘛是 Mag，這是 MagSafe 的，這是 MagSafe 咯。然後這是 MagSafe 2，我的新的 MacBook Air 是 MagSafe 2 嘛，所以 MagSafe 2較細嘛。你看，我無相啊！你 compare 伊個，你看 side by side 是，你看這正手邊的是較薄較扁的嘛，啊無乜相的。所以我也是這個喎。哈哈哈，對，你我愛這較舊個，你這較舊的。特別新的新的本來呢，遐變做對低的。了不伊伊伊來隻 adapter 是 magnet 呢，我掉入去是10塊啦，我閣加買一個哦。所以我會去加去百位。我你買家己買啊，還是伊家己夾來？家己買10塊。我係係你物件都家己買啊。特別你伊 computer 夾來是夾伊個 original 的電線。啊，你 OK。啊，特別你欲買夾買咧，是講你剩隻 MagSafe adapter，還是你有有用 Apple 的 display 來講，你會使夾隻 MagSafe 誒 adapter 完啦。OK，感謝各位聽眾收聽。誒，講有一項，我講講一個獨蘭。啊講，本來是拍死咩？你架車去做 Mountain Lion，Mountain Lion 是獨蘭的物件。啊，伊 Facebook 講欲出，該係獨蘭嘅。 Facebook 你是講是 Facebook 問題，還是 Apple 問題？ integration 嚇。在 September、October 啊。嘥啦！你看你 iOS device 的物件，較死嘅嗰啲物件，無好嘅。 Facebook 係你是講？Facebook integration 咯。唔係啦，如果是看下有你物件袂驚嘅。咩物件袂驚？iOS 啊，做去做車啦！如果用 Facebook 嘅借嘛，拍死咩係去做咯。 OK，bye。啊啊！佢只係物件個。我知道啦。咁啊？無無無，我欲講，我欲講啊，即係特別嘉賓，大媽是唔是你啊啊，摸住走走去啊？啊！咁啊，本都有啲講講聽啊，走去，咱個內表啊，咱個目標咱咱來 show 啊，即係個，即係佢家己講家己爽哦，家己講家己爽而家就對，這是咱家己講家己笑。然後啊，喂，特別嘉賓咧是毛毛白加 lesson 加啊毛盤加布拉贊雞。加大媽冇接受，感謝各位聽眾收聽，我皮做車啊！下禮拜再見，若是攏準備對外做車的的 journey，使去對倒招招的對外車，還是對外車對外車？無，你對對你去倒烏油。啊，對我去烏油，攏攏若是講，欸，你去你你你去 video 啦？出的時，哈，video 出的時候，你你你車好甲咪好啦。好啦，對，我毋是講伊人，我講亂。特別耐 viewer 你係嘛？好啦，好啦，對不咯？對不？攏攏攏攏攏啊！3禮拜後啊，講會使對我去做車。即啊！袂緊，攏當今有聽著 live 人五個人。對我照照，然後我照照我做啥物鬼物啊？放予人看了，maybe 有當時閣放 video，聽講我翕啥物 video 嚇袂記啊？我記我翕一個 video 啥物啊？Google Fiber Space 對，Fiber Space 對對。OK，感謝啊，下禮拜再啊再見過嚇。maybe 我閣欲去 Google Fiber 去寄伊做去分來派街坊 neighbor 叫人 sign up，較擺往做好我攤地面。做 free advertising 對啦，free advertising 啊，搞個死嘅，用我利用我的這個幾步幾步啦。你你都俾你都幾步俾佢做。我我是幾步，我毋是欲別別項，我是做欲為咗家己咁樣賺。有 benefit 咩？有 benefit 賺咧，計拍廣告。無咯，我咁咪咁樣賺咯。咁樣賺咯。對咯。我欲去國門一國門，hello hello，please sign up for Google Fiber。特別我當賺咧是100%賺咧，我是欲做去頭頭十名，頭十名等於較咩賺。喲，歡喜，OK，感謝，下禮拜再見。特別你食啦，你問袂記，佢細漢的時人來你美國問我買我買，我幾人做就對啦。做人做啦。我講你啊，幾人嘛，甲你講個人驚起來，共你講嘛。等等你，伊嘛共伊驚講這個人來套路嘢，毋是來。無我講，I'm not selling 三本粉，I'm not selling 三本粉嘅。OK，感謝下禮拜再見，拜拜，各位聽眾，拜拜，各位特別嘉賓，拜拜。拜拜。